హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ హరిప్రియాస్ కిచెన్ అండ్ బ్లాగ్స్. హాయ్ అండి, ఇది మా బాబాయ్ వాళ్ళ హౌస్ అండి. హౌస్ ఓపెనింగ్కి నేను మా ఊరికి వచ్చాను. ఇదిగోండి హౌస్ మొత్తం ఫ్రంట్ ఇలా ఉంటుంది. చూడండి, ఇలా చిన్న స్థలంలోనే సింపుల్గా ఇల్లు బాగా కట్టించాడండి. చూడండి మొత్తం పార్ట్ అంతాను. ఇదిగోండి సింపుల్గా చేరారండి, ఎక్కువ గ్రాండ్ లేకోకుండా. ఇదిగోండి మనం స్టార్టింగ్లోనే ఇలా వెళ్ళండి. ఇక్కడ అరుగు మాదిరి వేయించారండి మొత్తము. ఇలా ఫస్ట్ ఎంటర్ అయితేనే ఇటు సైడ్ బాత్రూమ్ ఉందండి, బాత్రూమ్ స్టెప్స్. ఇటు సైడ్ మొత్తం కిచెన్ అండి. కిచెన్ చాలా సింపుల్గా పెట్టించారండి. చూడండి ఇలా సింపుల్గా పెట్టించారు. పూజ గది అండి, పూజ గది కూడా చాలా సింపుల్గా ఉంది. ఇదిగోండి బాగా నాకైతే కిచెన్ బాగా నచ్చిందండి. సింపుల్గా ఉన్న దాంట్లోనే అడ్జస్ట్మెంట్ చేశారు. చూడండి ఇది మొత్తం హాల్ అండి. ఇక్కడ షోకేస్ కూడా అండి. ఇక్కడ విండోస్. ఇలా ఎంటర్ అవుతూనే లోపల బెడ్రూమ్ అండి. వీళ్ళంతా మా రిలేటివ్స్ మొత్తము. ఇదిగోండి తను మా అక్క అండి, మా పెద్దయ్య కూతురు. తను ఇప్పుడు గిఫ్ట్స్ అన్నీ వచ్చాయి కదండి, అవన్నీ ఎక్స్ప్లెయిన్ చేస్తుంది. తప్పకుండా లాస్ట్ వరకు వీడియో చూడండి. ఎలా ఎక్స్ప్లెయిన్ చేస్తుందో ఖచ్చితంగా కామెంట్ చేయండి. మా పిన్నమ్మ వాళ్ళు, మా మమ్మీ వాళ్ళు, మా ఓపెన్ చేసి చూపిస్తాము. డ్రెస్సింగ్ టేబుల్ అది హరి వీడియో ఓపెనింగ్ కి మా సిస్టర్స్ అందరం వచ్చినాం. కంగ్రాచులేషన్స్. ఇల్లు కట్టుకున్నామన్నా కంగ్రాచులేషన్స్. చూపిస్తాం ఇల్లు మొత్తం చూపిస్తాం. స్టార్టింగ్ కిచెన్ టూర్. టెంపుల్ This is hall.
బెడ్రూమ్ వాటర్ బెడ్రూమ్ అమేజింగ్ బెడ్రూమ్. ఇది మిగిలిపోయిన దాని వాటర్ బెడ్రూమ్ ఏం చేస్తున్నారు అమ్మ పిల్లలు? పిల్లలు ఇక్కడ ఆడుకుంటున్నారు. హరి ఇక్కడ చూపి రాజీ ఇక్కడ చూపి అర్థం ఎత్తుకొచ్చింది ఎవరు అర్థం కాడొచ్చు చెప్పు ఒకరు అర్థం కాదు ఇక్కడ మధ్య వేస్తాము అక్కడ బట్టలు పెట్టుకుంటాము. రాజీ గిఫ్ట్ ఇప్పుడు రాజేయమంటారు రాజీ గిఫ్ట్ రాజీ గిఫ్ట్ రాజీ గిఫ్ట్ ఒరే పనిగా మా అక్క ఛానల్ సబ్స్క్రైబ్ చేసుకున్నారు.